안녕하세요. 스왈로우 이기용입니다. 저는 홍대 근처에서 음악을 오랫동안 하다가 제주에 몇 년 전에 내려와 살고 있는데요. 격렬한 어떤 마음 상태에 사로잡혀서 제주에 이곳저곳을 좀 많이 다니면서 제 음악이 좀 많이 변화된다는 것을 느끼게 되었습니다. 그래서 이번에 그 변화된 음악들을 여러분께 좀 빌려드리고자 무대를 준비했습니다. 숨은 음악, 세상과 만나다 온스테이지. 일어날 오후 일어날 오후 일어날 오후 이런 날